부평역 근처에 있는 코다리 1번가라는 곳에 왔습니다. 동태 해물찜 그리고 코다리 전문점이고요. 부평점으로 온 거고, 이곳 같은 경우는 KBS 생생정보 맛집에도 나오고 각종 미디어에도 많이 나왔습니다. 안쪽으로 들어가서 오늘 코다리 1번가, 마린보이 코다리 1번가에서 음식 주문하고 실제로 먹어보고 어떤 맛인지 말씀드리겠습니다. 무조건 황이 메인이야. 야, 오늘 한잔 해야지, 임마. 뭐하냐? 잠깐만. 정하고. 저 뭐가 괜찮을까요? 야, 코다리 왔으니까, 엄마. 코다리 먹어야지, 코다리. 코다리. 내가 스키장 갔다 왔잖아. 그때 제대로 알았어. 이제 더 확실히. 아, 이거는 스타다. 코다리. 아니 뭐 그냥 아무거나 시켜. 코다리. 다시 페이백 해준대. 코다리 중. 코다리 중에다가 사장님. 아, 갑오징어, 잠깐만. 코다리 갑오징어 조림 2인 요거 하나 시킬까? 그거랑 요거 하나에다가 갑오징어. 탕류 있으면 좋잖아. 동태탕 요거 하나 시켜도 되고. 그리고 그 다음에 또 양이 일단 많어. 기본적으로. 그래서 일단 사장님 물어보려고. 일단 이런 걸로 해야 되나, 이거? 뭔데 이게? 코다리 조림. 코다리인. 동태탕. 앞으로 이거 가져올 수 있도록. 저희 코다리 2인에다가 동태탕 하면은 좀 되나요? 설명 먹기에? 딱 좋다요. 코다리 갑오징어 조림. 2인분이고 동태탕 하나요? 네네네. 네. 동태탕 하나요. 네. 하나만. 네. 그러면 총 2개 있어요. 아. 왜냐면 이거 같이 나와서. 아, 예, 2개 주세요, 그러면. 예. 술 해. 세주는, 아, 나는 맥주 마실게. 너 맥주? 우리 소주 뭐 먹을 거냐? 나는 맥주. 프레쉬 하나, 카스 하나. 프레시 하나, 카스 하나? 너 카스 먹지? 어. 프레쉬 하나, 카스 하나. 오케이. 뭔가 고생했네. 아니야. 뭐가 마음에 노트북 배터리가. 노트북 식태야 안 되냐? 시원하게 한 잔이요. 썩썩. 소주 뭐 하는 방법이야? 딱히 없어. 원래 이 소주 먹는 사람들은 그런 게 없어. 그냥 딱 이 비율로, 딱. 이거 딱 고수들은 이제 당연히 맥주로 먹지. 소주를 딱. 딱 요 선까지 따라야 되는 거라고. 아재다, 아재. 왜 하는데? 아재들이 좋아하는 맛집. 오히려 컨셉이 그게 좋은 걸 수도 있어. 딱 타겟층만 딱 딱. 노리는 거지. 오. 깨져. 에이! 선생님 딱. 아유. 그러니까 점심은 어디서 먹었지? 점심 오늘 와이프랑 먹고 왔어. 먹고 왔지? 응. 진짜 왔었어? 저번에. 어디점? 왕십리. 그 화왕심리 쪽에? 사왕십리. 거기도 코다리 1번가야? 몰라, 그랬던 것 같아. 그래서 내가 그때 먹은 게 갑오징어 요거에다가 동태탕 저어 먹었거든. 그럼 여기 맞네. 가 맛있지. 맛있었어, 그때. 우리 오늘 뭐 시켰지? 갑오징어. 오케이. 이거 2인에다가 잠깐만. 우리 아까 코다리 2인 아니야? 코다리 갑오징어 조림. 코다리, 뭐냐. 코다리 막 갑오징어 막 조림. 나 진짜. 갑오징어 이렇게, 난 니가 입은 줄 알았어. 뭐야, 왜. 코다리 조림은 막 요거고. 코다리 시래기. 코다리 시래기 요거고. 막 한글 맛. 메뉴가 혼선해질 수는 있어. 난 진짜로. 나도 처음에 코다리 시래기 좀 두 개가 나눠진 줄 알았다고. 뭐야, 이씨. 그럼 이게 코다리, 새우, 홍합, 갑오징어 다 나오는 다 나온 거야, 이게. 그렇지. 근데 이게 여기서 최고지, 이게. 그래서 시킨 거구나. 상이. 응. 이거 뭐예요? 이거 메뉴 이름 뭐예요? 이거 마린보이 동태탕. 마린보이 동태탕. 네. 예, 알겠습니다. 맛있겠어요. 네. 이거는 근데 사장님
요거는 근데 혼자 와서 하나 시켜도 돼요? 네네. 아, 근데 엄청 많네? 아, 네, 알겠습니다. 야, 혼술해도 돼, 혼술. 파이프 끓여야 돼. 안 해, 그냥. 이 아저씨요. 안 나. 오빠, 해요, 뭐. 이거를 이거를 이렇게 풀어 숟가락으로. 각자 조금씩 푸자. 내가 퍼줄게, 그냥. 솥밥 전문가야? 솥밥 전문가. 족밥 전문가 아니고 솥밥 전문가. 오, 드립. 발음 조심해야 된다. 족밥 전문가가 아니고 그치. 솥밥 전문가. 그거 조심해야겠네. 아주 좋았어. 그, 그 물은 저거 넣는 건가? 응, 옆에 있는 거? 저거. 야, 아, 박민이 그래도 공수를 한번 먹어보자. 응. 뭐, 그냥 잘한다고 하는 것이 뭐. 나한테 영어 존나 얼마나 시키겠어. 야, 이 알이 이거 엄청나구만. 그런가 봐. 아니, 세주 안주요? 이건 세주 안주. 시간 빠르다. 우리 다시 막 이렇게 막 자주 만나려고 했던 것도 30대 초인데 그렇지. 벌써 야, 그래도 우리가 어쨌든 간에 인연이 돼가지고 또 다시 만나는 많이 먹었어, 청소이랑. 응. 매주 이게 이름이 뭐였지? 코다리 갑오징어 조림? 네. 코다리랑 새우 홍합 갑오징어. 이건 뭐야? 그 동그란 거 그거 뭐예요? 아, 갑오징어야? 아, 나 진짜 몰랐어. 여기서 제일 인기 있는 게 뭐예요? 여기는 코다리 조림 제일 기본이 기본 코다리 조림. 기본에 근데 충실하는 요즘 또 갑오징어가 더 많이 팔리겠네. 잘 나오니까. 갑오징어가 진짜 쫄깃쫄깃해. 소주와 제병 뭐 그런데. 이거 또 발라주면 또 좋지. 연락을 했죠. 저 여기 갔는데 페이백 해주세요 하니까 네 이러고 문자를 보냈어. 내가 그냥 바로 문자를 답변 뭐 보냈냐면 제가 유튜브 채널도 작게 운영하고 있는데 혹시 괜찮으시면 촬영을 한번 가겠다 이러니까 답장이 없어. 그래서 그냥 뭐 항상 그렇거든 거의. 그래가지고 다음날 전화가 오는 거야. 전화 되네. 그래서 어제 통화한 사람이다. 그래서 전화 문자 받은 사람이다 이러는 거야. 그래서 저희가 뭐 코다리집 몇 개 운영하고 있는데 딴 데도 갈 수 있냐? 갈 수 있죠. 어디 갈 수 있냐? 그래서 일단 뭐 다 갈 순 없고 제가 가는 그게 있으면 그 뭐지? 가는 스케줄이 있으면 가겠다. 그래서 지금 한 여기까지 4번째 온 거야. 그런 거고 또 이제 또 가달래. 그래서 최근에 또 송도가 오픈했나 봤는데 너무 멀잖아. 솔직히 우린 여기도 멀긴 해. 송도까지는 힘들어. 그래서 내가 송도 좀 힘들 것 같습니다 이랬지. 그래서 너가 청춘 얘기를 했던 거였구나. 와사비장이 나는 먹었지. 그래 밥 잘 챙겨 먹어야 돼. 아버지들은 잘 챙겨 먹어야 돼. 갑오징어 진짜 맛있긴 하더라고. 맛있다. 응. 소주를 해야지. 야, 맥주 하나 더 시켜. 맥주 먹고. 사장님 저희 카스 하나 더 주세요. 네. 카스 하나 더 주세요. 네. 네, 감사합니다. 여기는 진짜 코다리 진짜 맛있어. 내가 먹어봐서 알아. 또 갈라래 또 좀 있으면. 원래 인천에 엄청 맛있는 그 코다리 하는 데가 있어. 우리 아이폰은 인천 토박이잖아. 근데 거가 맛이 변했더라고.
최근에 부드럽지? 갑오징어도 맛있어. 맛있다. 해요. 야, 그랬다. 싹싹 명장면이다. 싹싹싹. 방법이야? 그치. 숟가락을 좀 이용하는 거 좋아. 숟가락을. 자, 싹싹. 좋아요. 한번 하고 이 뼈를 싹 잘 빨려린다. 야, 이거 확실히 부드러워가지고. 양식장에서 일했어? 야, 막 이런 거 다 기본이지, 막 이런 거 다. 쓰레기 하고. 됐다. 또 이건 좀 있다, 좀 있다. 진짜 맛있겠다. 코다리 대박이다. 코다리 홍보대사야? 나 꼬다리. 야, 알이 대박이네. 알 크지? 알이. 그러니까 다 지경은 아니겠지. 뭐 얼마 수수료도 이렇게 할 거야? 로열티 하겠지. 맛있네. 동태. 맛있네. 양념이 진짜 맛있어. 진짜 매콤해야 돼. 진짜 맛있다. 사실 뭐. 있냐? 내가 저번에 들었는데 응. 다른 지점 갔을 때 여기 코다리 자체가 특수한 뭐 어디서 가져오는 게 있대. 맛있는 걸로. 그러니까 모르지, 일반인은. 나도 모르는데 아무튼 그냥 어디 뭐 시장댁에서 떼서 오는 게 아니라 진짜 뭐 특별한 코다리를 사용한대. 강원도 어디서 갖고 오는 거. 내가 그때 왕십리 갔던 데가 여기야. 똑같이 먹었어. 맞네. 동태. 소스도 맛있잖아. 이 자체. 아니 뭐 없어져 그래. 맛있다. 이것도 깎아주고 판다. 추가 어디 있어? 추가 손을 봐요. 숟가락. 이걸로 해 그냥. 내가 먹었어. 내가 먹었어. 이렇게 됐어. 아니 못해. 숟가락 없으면 칼로 돼. 야. 뭐 요리사야? 응? 흑백 요리사 출신이야? 야, 이런 음식에 대한 딱 이렇게 예의야? 예의지. 이 먹으면서 해장이 되네. 어제 야, 이런 거 알아. 맞아. 이런 거 뭐가 이런 거 뭐가 돼? 그거 뭔데? 이게 척수. 해장을 하는 서비스 드릴까요? 오케이. 술이 확 나오네. 소주 안주야? 하나 둘 셋. 그렇지. 오. 아이고. 젓는 센스까지. 술 먹고 해장이 이게 제일 좋아해. 해장. 아까 얘기했지만, 숭늉이? 응. 해장이 좋아. 마무리 요거로 딱 하면, 해장을 여기서 동시에. 세 개 주, 세 개. 아니, 반숙. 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 아니, 이게 해장에 좋은데 응. 마린보이 코다리 1번 갈아서 좋은 거 아니야? 아이고, 그렇지 뭐. 맞지? 안 시켜. 안 시켜.
그리고 우리 처음 저기 하고 막 할 때만 해도 그때 시작됐었잖아 거기가. 중국 상해 정도 많이 나가는데 상해 물가가 엄청 비싸거든. 근데 상해가 되게 상이 좋아. 근데 거의 주재원비가 집 렌트로 다 나가긴 하는데. 더블로 나가잖아. 근데 이제 그런 게 있어. 그 애기 키우는 사람들은 초등학교 한 3, 4학년, 4, 5학년 때 야, 마린보이 계란 후라이 3개 나왔다. 야, 먹어. 맛있어? 뜨거 조심해 뜨거. 왜 이런 거는 혓바닥 찌는 정도 먹어야 되는데 야, 씨, 명언 날리네. 딱 뜨거울 때 명언 날리. 방시식 시간. 맛있네. 그래서 근데 뭐 존나 힘들어. 내 입장에서는. 무슨 근데 야 우스테이크 힘든데 뭐 되게 다른 애들보다 낫지 않냐? 아, 네. 말하고 이런 식이야. 와, 우리 똑같네. 이 지랄이야. 한 번만 보여줄 수 있어? 그 원래 싸먹는 거? 이렇게 해갖고 해봐. 아, 이렇게 싸. 오케이. 응. 이렇게 코다리를 올려. 응. 그다음에 요렇게 싸. 마이크 뺏기겠다. 좋아서. 오징어도 있으니까 양념을 이렇게 해갖고 야, 이거. 원래 이렇게 해갖고 먹는 거야. 세주를 이렇게 장전해. 세주 장전해. 세주를 이렇게 해. 세주 일발 장전. 너는 세주 따고. 야, 가자 오늘도. 딱이야? 속하게. 어때? 아, 진짜 그냥 여기 이런 거 신경 쓰지 말고 진짜 어때? 고소해. 뒷맛이 좋아. 김이 딱 살렸어? 코다리 자체도 맛있고. 응. 소리로는 먹고 살 수가 없는 나라이잖아. 야, 아니 남정전 진짜 걸어갖고 볶음밥 네 이거 네 개? 가져가면 한국 갔었냐? 지금 어디 갔었지? 너 우리 집잘 때? 그러니까 어디 네 요리 집 가고 씨, 이거. 빨리 해줘야 돼, 빨리. 요가 촬영하고 상관없이 그냥 이렇게 나오는 거지? 아니, 시키냐. 촬영이라고 이렇게 이거 아니지? 잘 줬냐? 아, 원래 잘 줘, 원래. 아니, 모른다니까. 이게 잘 줘, 원래 양이 많아. 김가루가 진짜 존나 많이 쓰네. 모른다니까? 얘 몰라. 이게 지점마다 또 달라, 근데. 막차같이 오가 돼. 야, 이 구만이요 이게. 야, 전국에 영업사원들 법인카드 내역을 다 관리했던 애라고. 뭐 나이키에서 얼마 쓰는지, 바에서 얼마 쓰는지 다 알아. 그러고 전국에 겁나 사줘. 나는 맛있고 안 먹어. 옛날 초등학교 때랑 달라. 얘랑 나랑은 초등학교 때 먹어. 그 상동동 진짜 맛있지. 거기도 많이 갔지 천석이랑. 참기름? 응, 참기름. 미나리. 향이 좋아, 향. 조합이 괜찮다 이거지? 아니냐? 볶음밥 3,000원밖에 안 하는데 추천? 이게 1인분이야. 1인분이야? 아, 나 2인분인 줄 알고. 아니야 이거 1인분이야. 1인분. 내가 하나 달라고 했거든. 응. 야, 그 많아. 존나 강추지. 개강추 하나요? 이 양념에다가 볶아 먹는 거야. 무조건 뭐야 돼, 무조건. 대박이지? 남양주 홍보대사로 또 내가 동생을 갔다 왔단 말이야. 남양주시가 이제 청년을 엄청 밀어, 지금. 남양주시랑 민다는 게 어떤 의미야? 무슨 말인지 모르겠어. 지원을 많이 해줘, 진짜. 청년의 도시다. 이번에도 지금 예산은 10억을 받았어. 청년들을 위해서 예산을 10억을 받아서 우리 와서 같이 얘기 좀 해달라는 거야. 왜냐면 얘네들만의 얘기를 하면 안 되니까 나도 민간인으로서 청년협의체 위원으로서 얘기를 할 수 있는 거야.
발언권이 있는 거거든. 내가 우리 의사- 근데 우리 청년 끝나지 않았냐? 아예 안 났어 임마. 남양주는 안 끝났대. 39살. 아 남양주는 만 서른 만 넘었어. 39. 응. 내가 마지막이야 거의 마지막이야. 내가 거기 가면 얘가 안 거야. 거기 딱 있어. 03년생 있잖아. 03년생. 03년생도 청년이야? 나 대학생이니까. 초선자리. 아니 청소년 아니야. 23년생이 스물 대학생이라니까. 우리 지금 같은 이런 분과 또 모임하는 사람도 있어. 진짜. 아니 뭐 교회요? 그러니까 모임에서 서로 서로 하는 거거든. 저 강화문 광장 갔을 때 중3 때 아니야 월드컵 때. 그거 이후부터는 02년생, 02 때 랩 피더레드 입고 갔잖아. 기다려도 10일. 일단 00 이후로는 계산 안 돼. 아무튼 근데 그게 뭐냐면 남양주가 정말 이 청년들을 위해서 많이 지원을 해주려고 한단 말이야. 그래서 지금 이번에도 뭐냐면 예산 10억을 받았대. 청년들을 위한 예산을 10억을 받았는데 어떻게 썼으면 좋겠냐라는 것도 모이자. 같이 모여서 의견을 내자라고 해서 또 내가 참석한단 말이야 또. 그 이거 농담하는 거 아니고 내 거 이거는 뭐냐면 우리 만났을 때 그냥 기록으로 옮긴 거 있잖아. 거기서 운 좋으면 1000회가 넘어. 뭐요? 1000회가 넘어. 거기도 운 좋으면 남양주 시장한테 한마디 해. 나는 남양주 시장님을 만나봤고 남양주 시장님이 이게 뭐냐면 그러니까 한마디 해. 시작은 이름이 뭐야? 성함이 뭐야? 주자, 광자, 덕자. 나랑 광 똑같네. 주광덕. 광 아, 주씨. 들어가네 광. 근데 나는 이게 뭐냐면 내가 어쨌든 간에 남양주 시장님 우리 왔었어. 와가지고 다 인사해주고 했는데 아 남양주 진짜 발전하겠다. 너 악수했어? 악수는 안 했지. 시작 안 했어? 근데 그럼 안 돼. 악수는 안 했는데 번호 안 따는데 새해 왔어. 문자가 왔어 문자가. 아 진짜? 아 그거 단톡 그냥. 야 그냥 모르겠어 그냥 제2의 번호일 수도 있는데 그만큼 근데 같이 사진 찍었어 안 찍었어? 시장님하고. 나는 못 찍었어. 그럼 이제 안 돼. 잘 봐. 이제 언제 봐? 이제 언제 봐? 나? 야, 스케줄이 있는 거. 또 볼 거야. 아까서 이번에도 볼 수 있어. 야 나는 저 평택 시장님하고 악수도 하고 사진 찍고 했어. 이거 찍어. 이거 그건 새끼야. 뭐 옛날 얘기하면 막 평택 시장님하고. 그게 중요한 게 아니고 그러니까 이게 이 남양주가 정말 발전을 많이 왜냐면 땅덩이 존나 넓어. 이거 완전 홍보대사급인데? 응. 남양주가 지금 74만 명이야 인구가. 근데 거기에 어린애들이나 청년이나 여기 엄청 많아 지금. 그래서 그걸 지원해 주려고 해. 그래서 이게 정책이 정말 잘 되고 있고 나도 그냥 아무것도 모르는 상태로 가봤지만 야, 이 딱 남양주 청년 시장님이 얘기해준 모든 것들을 얘기를 보면은 아 발전하겠다. 확실히. 아 진짜. 이건 정말 있어 이거는. 그래서 하여튼 그런 게 확실히 있다 보니까 나도 그거를 자진해서 돈을 원하는 게 아니야. 어쩌다가 하게 된 거야? 내가 남양주시가 되면서 남양 시민이 되면서 그거를 혼인신고하고 나서 이제 남양주 시청에 몇 번 자주 들락거리면서 이런 홍보 책자를 좀 내가 보면서 관심이 가져서 연락을 했더니 이런 모든 정보들 있으면 줄까요? 그래서 예 주세요 한 거야. 거기서 나왔다는 게 처음 나온 게 청년위원 할 건지에 대한 이런 다 제안서 다 진짜 쓰고. 궁금한 거. 이제 너 같은 경우는 이런 거를 이제 나서서 해서 뭔가 다른 사람들도 이끌고 이런 게 좀 뭐 나한테 만든 걸 수도 있고 그런데 실제로 남양주시한테 도움이 되는 거는 그럼 어떤 거야? 도움이 직접적으로 되는 건 없지만 함으로써 되는 건 없지만 내 이 지금 인맥 사람들 거의 남양주 청년위원 협의체 사람들을 다 같이 모여 이 사람들이 또 그냥 나의 인맥이 될 수 있고 그리고 그런 정보들을 내가 제일 먼저 습득을 할 수 있다 보니까 내가 또 빨리 대응할 수가 있고 장점이긴 하네. 그거 좋고 그 다음에 우선 기본적으로 남양주시에서 이런 지원들을 많이 해주려고 하는 이런 게 있다 보니까 나도 그거를 내가 그 스스로 도와주려고 하는 거지. 왜냐면 내가 남양주를 나는 앞으로도 쭉 살 것 같아. 왜냐면 나 아파트 때문에 그렇지만 아파트 공급도 많이 해줘. 남양주가. 지금? 응. 그래서 아까 나한테 남양주로 오라고 한 거야. 자기 수화로 만들려고? 가산 신도시
도시에 살잖아. 나 제일 좋은 도시에 남양주에 진짜 좋아. 사실 지하철도 뚫렸고. 응. 근데 지금 더 발전하려고 하고 있고. 너네 팀이? 진짜 살기 좋네. 이거 진짜 나는 내가 남양주를 온 거는 우여곡절 끝에 왔지만 이런 정책들로 내가 알고 어차피 남양주에서 오랫동안 있을 거고 내 애도 남양주에서 태어날 거니까 이거에 대해서 남양주에 대한 좀 뭔가 관심을 가져야겠다 싶어서 이게 진화하게 된 거의 거지. 아이돌 빠돌이 수준이 돼. 많은 소리는 아닌데 그냥 그만큼 왜냐면 서울은 정이 없어. 약간 서울은 그러니까 예를 들면 내가 왕십리에서 내가 오래 살았잖아. 왕십리에서 나는 혜택을 받거나 뭔가에 뭐 문자로 주는 거나 뭐 잘 지내시죠 이런 하나도 없었어. 남양주는 그렇게 딱 내가 남양주 시민으로 하자마자 많이 관심을 줘 나한테. 나 양주 지금 5년 살았거든. 내 집도 나는 이게 내가 또 관심 없었냐? 그럴 수 있어. 관심 없을 수도 있고. 양주 안에 옥정은 막 파주 저쪽이고. 내가 아, 옥정 했잖아. 쏘리. 파주 운정. 아니 내가 왜 아냐면 와이프의 그 작은 이모 할머니가 옥정에 지금 의정부에 사는데 거기 딸내미들이 이거 찍어봐, 이거 찍어. 도시에 살아. 마이크가 이쪽에 있어. 도시에 살아서 남양주 피아니어가지고 그래서 옥정 얘기를 많이 하고 잠 못 잤대. 줘봐. 자연스럽게 그냥 와. 어때? 좋다. 오늘 너무 저녁 때야. 뭐가 제일 맛있어? 야, 역시 확실히 해물이 많은 게 좋아. 해물이 많은 게 갑오징어, 코다리 갑오징어 조림, 새우, 홍합, 갑오징어. 갑오징어 너무 쫀쫀쫀쫀하고. 요거 먹는 거죠. 그렇지. 코다리 갑오징어 조림. 그렇지. 코다리 조림도 당연히 맛있고. 양념 어땠어? 그 왜 사이드로 해가지고 양념 맛있고, 밥 볶아도 맛있고. 야, 그 스테이크가 그냥 되게 안 들어가. 야, 취하지 않는다 지금. 야, 어떡하냐 지금. 너무 맛있어가지고. 취하지 않아? 야, 가자. 오늘 또 코다리찜을 먹으러 가자. 먹고 막 남자. 이거 어떤 사람들한테 추천해? 이거 뭐냐면 소주를 좋아하는 사람들. 기본적으로 각일병 먹는 사람들은 무조건 여기 와서 딱 정식 하나 시켜도 돼. 코다리 정식 아까 같은 뭐 거. 소주 계속 들어갔는데 그거 뭐 있었잖아. 그런 거. 볶음밥인가? 볶음밥도 그렇고 누룽지탕, 가마솥, 솥밥. 아까 얘기했지만 족밥 말고 솥밥. 그런 걸로 해가지고 그렇지. 제 건데요. 뽑아서 엄마. 메뉴로 또 찍고. 그렇지. 또 그렇지. 부평의 중심. 자, 해. 부평의 중심 코다리 이동가. 부평의 중심 오. 이동가. 대박이다. 존나 많이 갔었어. 집에 와이프가 많이 오셨으면 나? 야, 닭살이야? 여기 있잖아. 아씨 뭐 하세요? 춤 잘 추시네. 대군역 방면 우회전입니다. 3차로를 이용하세요. 야 저기 베트남 써 있는데 저 뭐야? 야 서울이 집값이 비싸니까 나도 요 스포츠들은 여기까지 나와갖고 사는 거 아니냐.